ครับ วันนี้เฮาจะมาฝึกอ่านภาษาล้านนานะครับ อ่านภาษาล้านนานะครับ หันก่อครับ ตั๋วตะไม้กั๋วนะครับ อ่านว่าตั๋วนะครับ ตั๋วเมืองนะครับ เมืองนี่ไม้เกือเนี่ยมันเขียนได้สองแบบนะครับ ก็คือจะใจ๊ไม้กิหรือไม้เกือก็ได้นะครับ หันก่อครับ เมืองเหมือนกั๋นนะครับ เมืองเหมือนกั๋นนะครับ ตั๋วเมืองของแต๊นะครับ ของแต๊นะครับ ตั๋วตะนะครับ ใส่ไม้ขอจ๊าง อ่านว่าแต๊นะครับ บ่ใจ้แท้นะครับ อ่านว่าแต๊นะครับ ตั๋วเมืองของแต๊นะครับ แต๊นะครับ ล้านนาเฮาเหยนะครับ อันนี้ตั๋วละนะครับ ตั๋วละเขียนแตนตั๋วฮอนะครับ ในโบราณเปิ้นก็เขียนมานะครับ เอาตั๋วใจ๊ตั๋วฮะเนี่ยนะครับ ใจ๊ตั๋วละนี่นะเขียนแตนเสียงฮอในภาษาล้านนานะครับ อ่านว่าเฮานะครับ ไม้เก๋านี่มันจะต้องมีไม้ซัดกำกับนะครับ อยู่ข้างบนหันก่อครับ เป๋นไม้เก๋านะครับ ถ้าบ่มีไม้ซัดมันจะอ่านเป๋นไม้โก๋บาลีนะครับ เป๋นโลไปเหียนะครับ อันนี้เฮานะครับ เฮานะครับ แต่ถ้าสมมุติว่าเป๋นไอ้ธรรมอีสานนะครับ ถ้าเป๋นธรรมอีสานเปิ้นใจ๊ไม้ก๋งนะครับ ไม้ก๋งมากำกับไอ้สระเอาเนี่ยนะครับ เปื้อบ่หื้อมันออกเป๋นไม้โก๋นะครับ ไอ้ธรรมอีสานเปิ้นเขียนอย่างอั้นนะครับ เหยนะครับ ล้านนาเฮาเหยนะครับ เกยใจ๊มาเมิน สระเอยนะครับ เกยใจ๊นะครับ มาเมินนะครับ เมินนะครับ เจิญหาดูได้นะครับ ปับสาใบลาน ยังบ่มอดไหม้ ก็นะครับ อันนี้มันตั๋วกะนะครับ ตั๋วกะนะครับ ใส่ไม้ก๋อนะครับ เป๋นตั๋วพิเศษนะครับ เปิ้นตัดตั๋วอะกั๋นย้อนออกไปนะครับ เปื้อเป๋นตั๋วพิเศษนะครับ มันเขียนว่าก้อนะครับ ตั๋วกะใส่ไม้ก๋อก็อ่านเป๋นก้อนะครับ มันมีไอ้ไม้เยาะแหมตั๋วนะครับ ไม้เยาะแหมตั๋ว แล้วเปิ้นตัดไม้เยาะออกไปเหีย มันก็อ่านว่าก้อนะครับ แต่ในความเป๋นจริงแล้วนะครับ ในทั่วไปเปิ้นอ่านว่าก่อนะครับ ก่อนะครับ ครับ มันก็ดิ้นกั๋นไปนะครับ แต่โบราณเปิ้นเขียนมาอย่างเอี้ยนะ เปิ้นใจ๊ตั๋วกะเขียนนะครับ ก่อนะครับ ปอนะครับ อันนี้ปอ หันก่อ สระไม้ก๋อเหมือนกั๋นนะครับ อันนี้บ่ใจ้ตั๋วพิเศษนะครับ ปอมันจะต้องมีอะกั๋นย้อนอยู่ตังลุ่มนะครับ นะครับ ปอมี หันก่อครับ ปอมี ต๋ามวัดนะครับ วัดนะครับ หันก่อ ต๋ามวัด ตี้เปิ้นฮักษานะครับ หันก่อ ฮักษานะครับ ตั๋วละนะ ออกเป๋นเสียงตั๋วฮอนะครับ เป๋นภาษากำเมืองนะครับ เป๋นกำเมืองฮักษานะครับ ฮักษา ตี้เปิ้นฮักษาไว้ก๋างนะครับ หันก่อ ตั๋วละนี่เปิ้นเอามาก้ำไว้เฉยๆ นะครับ เอามาก้ำไว้เฉยๆ นะ บ่ใส่ก็ได้นะครับ อ่านว่าก๋างนะครับ ก๋างนะครับ บ่ใจ้ก๋างนะ บ่ใจ้ก๋างนะครับ มัน ตั๋วละนี่มา เอาก้ำไว้เฉยๆ บ่ออกเสียงสักอย่างนะครับ เอาไว้งามๆ บ่ได้ เขียนงามๆ บ่ได้ โบราณเปิ้นก็เขียนมาเอี้ยนะ แต่อ่านว่าก๋างนะครับ ไว้ก๋างน้ำฮัดนะครับ ฮัดนะครับ หันก่อครับ มันฮัดนะ มันเป๋นตั๋วกำเมืองนะครับ ฮัด ฮัดติ้ว ฮัด ฮัดปุ้ม ฮัด ฮัดนะครับ ฮัด กอดฮัดนะครับ ฮัด มัดจ๋นแน่นนะครับ แหม อันความจริงมันต่อกั๋นนะครับ ฮัดกับมัดเนี่ยครับ มาต่อกั๋นเพศนะครับ ฮัดมัดจ๋นแน่นนะครับ ฮัดมัดจ๋นแน่น จ๋นแน่นนะครับ หันก่อครับ ความจริงมันแน่นนี่ต้องสะกดด้วยตั๋วนะนะครับ อยู่ตังบนนะครับ เปิ้นหื้อว่าหื้อเขียนเอาเป๋นตั๋วละแตนนะครับ ในกรณีอันนี้นะครับ ตั๋วนะสะกดอยู่ตังบนเดี่ยวๆ อย่างอี้นะครับ หื้อเขียนเป๋นตั๋วละแตนนะครับ ถ้าเป๋นกำซ้อน ตั๋วนะซ้อนตะ ซ้อนตะ หมู่นั้นก็เขียนเป๋นตั๋วนะนะครับ อันนี้เป๋นนะเดี่ยวๆ นะครับ เปิ้นใจ๊ตั๋วละแตนนะครับ แน่นนะครับ แน่น วางเทิงนะครับ วางนะครับ ตั๋ววางเนี่ย ตั๋ววะนะครับ จะใจ๊ไม้ก๋าโว้งหรือไม้ก๋าน้อยก็ต๋ามใจ๋นะครับ ใผจะเอางามก็เอาโว้งหน้อยนะครับ วางเทิงนะครับ ปวกนะครับ ปวก หันก่อครับ ปวก ไม้กั๋วนะครับ ใส่ ถ้าสมมุติว่าเอาละตั๋วนี้ออกเหียนะครับ ก็เอาตั๋ววะเนี่ยนะ มาใส่แตนตั๋วละนี่นะครับ มันก็อ่านว่าปวกนะครับ ปวกนะครับ เป๋นไม้กั๋วนะครับ สะกดด้วยตั๋วกะนะครับ หันก่อครับ เลื่อนนะครับ เปิ้นเลื่อนตั๋ววะนี่มาไว้ตังหลังนี่ เพราะเหตุผลของเปิ้นก็คือ ถ้าเขียนยาวๆ ไปซ้อนกั๋นหลายๆ จั๊นไป มันเขียนในเส้นปับสาใบลานแล้ว แล้วมันจะล้นบรรทัดนะครับ เพราะฉะนั้นเปิ้นก็ย้ายมา ในจุดประสงค์ของโบราณเปิ้นย้ายมาเหมือนกับกำว่าหลวงน่ะ เหมือนกั๋นนะครับ หลวงอย่างเงี้ยฮะ เปิ้นย้ายตั๋ววะเนี่ย ตั๋วสะกดเนี่ยมาไว้ตังลุ่มแถมถัดมาแถมตั๋วเนี่ย อันนี้ก็คืออ่านว่าปวกนะครับ ปวกบ่อนะครับ บ่อ หันก่อครับ บ่อก็เหมือนกับตั๋วก้อเนี่ยนะครับ เป๋นตั๋วกำพิเศษนะครับ จะใส่ไม้เยาะหรือใส่บ่ใส่ก็เหมือนกั๋นนะครับ เป๋นยุคนึ่งนะครับ โบราณเปิ้นบ่ใส่กั๋นนะครับ ไม้เยาะนี่นะครับ มันจะมียุคประมาณ 50 ปี๋ก่อนนี่จะมี เริ่มใส่ไม้เยาะ เติมไม้เยาะลงมา แต่บ่มีไอ้อะกัญญอนนะครับ ถ้ามีอะกัญญอนใส่ไม้เยาะเนี่ย มันก็เป๋นบ่อน้ำนะครับ บ่อน้ำนะครับ อันนี้บ่อไม้นะครับ บ่อไม้ เปิ้นเป๋นกำพิเศษ เปิ้นเขียนอย่างอี้นะครับ มาจากโบราณแล้วนะครับ ได้ฮ้องนะครับ ปวกบ่ได้ฮ้อง ดอดดั้งข่างเขิงนะครับ กิ่งมาเติงนะครับ ตั๋วตะนะครับ เสียงสามัญนะครับ มาเติง เสียงสามัญจะต้องเอาตั๋วตะเขียนนะครับ ถ้าเอาตั๋วตะเขียนมันก็เป๋นเติงนะครับ หันก่อฮะ จิ่งมาเติง สู่รุ่นนะครับ รุ่นเฮา หันก่อ นี่ หันก่อฮะ เนี่ย หันก่อ ต๋อนเนี้ยอ่านคนละเรื่องแล้วนะครับ หันก่อ ตั๋วละเหมือนกั๋นนะครับ รุ่นนั้นมันเป๋นรุ่น เป๋นรุ่นกำไทยนะครับ รุ่นนี่มันกำไทยนะครับ จะต้องอ่านตั๋วรอนะครับ รอเรือนะครับ รุ่นนะครับ รุ่น อันนี้รอเรือเหมือนกั๋นนะ แต่เป๋นกำเมืองนะครับ เป๋นกำล้านนา อ่านว่าเฮานะครับ บ่ใจ้เรานะครับ หันก่อ สู่รุ่น รุ่นนะก็บ่ใจ้รุ่นนะ บ่ใจ้รุ่นนะ รุ่น บ่ออก บ่ลั่นลิ้นนะครับ สู่รุ่นเฮานี่ นี่นะครับ เสียงโทพิเศษนะครับ หันก่อครับ นี่นะครับ ยังปอได้หัน ก๋านเขียนก่อนกี้ ว่าเป๋นจาใดนะ ตั๋วจะนะครับ ไม้ก๋าเสียงออกเสียงสามัญนะครับ อ่านว่าจานะครับ จาใดเล่านานะครับ มาครับ วันนี้ก็เอาเต้านี้ก็ปอก่อนกั๋นนะครับ